M자가 고민인데 이식 후에 정수리도 빠질까봐 고민이신 분들은 이렇게 해야 합니다. 탈모가 고민이라고 해서 무조건 바로 모발 이식을 진행하면 안 됩니다. 탈모는 대부분 진행형이기 때문에 우선적으로 탈모약을 복용하시면서 앞으로 탈모가 어디까지 진행될지 확인하신 후 모발 이식을 결정하시는 것이 좋습니다. 따라서 모발 이식을 결정하셨더라도 바뀐 나의 모습을 잠시 마음속에 묻어두고 전문가와의 상담을 통해 내 두피 상태와 탈모의 진행 상황을 정확히 확인한 뒤 수술을 결정하시는 것이 좋습니다.